ជាទីគោរពរាប់អាននេតិខ្មែរក្រោកឡើងបានមកជួបបងប្អូនតាមកាលកំណត់ដូចធម្មតាខ្ញុំក៏ដឹងដែរថាបងប្អូនក៏មានចិត្តចង់ដឹងពីស្ថានភាពស្រុកទីជាមេដាកំណើតរបស់យើងទាំងអស់គ្នានេះខ្លាំងណាស់បើតាមសន្តិរបស់នេះគណៈបកប្រជាជនដែលជាគណៈបកជាតិយួននេះក្រោយពីគេបានប្រើល្បិចតថោទៀតគ្រប់បែបយ៉ាងដូចជាបានធ្វើរដ្ឋប្រហារច្បាប់កម្ពុជារបស់កម្ពុជាគឺច្បាប់រដ្ឋធម្មនុញ្ញនៃព្រះរាជាណាចក្រកម្ពុជាដោយប្រើឲ្យសភាអាយ៉ងរបស់គណៈបកប្រជាជនទាំង68រូបធ្វើវិសោធនកម្មគណៈបកដើម្បីរំលាយគណៈបកសង្គ្រោះជាតិនេះជាលើកទី1ដែលយើងបានឃើញមាននៅលើសកលលោកនេះដើម្បីការពារគេឈ្មោះដ៏អសោជរបស់ខ្លួនវានារីចានុនសែនក៏បានប្រើវិធីស្មូកគ្រប់មូលបង្កាច់គណៈបកសង្គ្រោះជាតិទាំងបំពេញគឺទី1នាងឆានហ៊ុនសែនមូលបង្កាច់ចៅលោកកឹមសុខាជាប្រធានគណៈបក្សសង្គ្រោះជាតិប្រជាជនកម្ពុជាបានខុបខិតនឹងអាមេរិកចង់រួមរំលំរដ្ឋាភិបាលរបស់វាដោយបំពានលើអភិឯកសិទ្ធិតំណាងរាស្ត្រគឺចាប់ទាំងពាក់អធិរាជនិងគ្មានដឹកការពីតុលាការចាក់ខ្លួនផងទេទី2ចាប់លោកប្រធានគណៈបក្សសង្គ្រោះជាតិយកទៅដាក់គុកមិនទាន់ទាំងកាត់ទុកផងនាយឆានុនសែននេះក៏បញ្ជាឲ្យសភាខាងគណៈបកប្រជាជនធ្វើរដ្ឋប្រហារច្បាប់រដ្ឋធម្មនុញ្ញគឺឲ្យធ្វើវិសោធនកម្មគណៈបកដើម្បីរំលាយគណៈបកសង្គ្រោះជាតិនៅថ្ងៃទី16វិច្ឆិកា2017និងដល់ហូតសិទ្ធិមន្ត្រីជាន់ខ្ពស់របស់គណៈបកសង្គ្រោះជាតិ118នាក់មិនឲ្យធ្វើនយោបាយក្នុងរយៈពេល5ឆ្នាំការចោទប្រកាន់ពីរបបហ៊ុនសែនទៅលើគណៈបក្សសង្គ្រោះជាតិនេះទាំងមជ្ឈដ្ឋានជាតិនិងមជ្ឈដ្ឋានអន្តរជាតិបានឃើញច្បាស់នឹងភ្នែកគឺទង្វើរបស់ហ៊ុនសែននេះធ្វើឡើងក្នុងល្បិចការពារនៅតំណែងនិងអំណាចរបស់ខ្លួនហ៊ុនសែនផ្ទាល់តែប៉ុណ្ណោះយើងជាខ្មែរនៅបរទេសយើងជាចុកចាប់ពីអំពើព្រៃផ្សៃរបស់លេខាធិការនេះខ្លាំងណាស់ហើយយើងក៏ដឹងថាប្រជាពលរដ្ឋខ្មែរជាមួយចំនួនប្រទេសក៏មានការជឿចាប់នឹងអំពើព្រៃផ្សៃនេះដែរតែលោកមិនហ៊ានលើប្រឆាំងនឹងរបបផ្ដាច់ការនេះបានទេព្រោះលេខាធិការនេះបានគំរាមរួចមកហើយថាវានឹងអាចសម្លាប់ខ្មែរ100ទៅ200នាក់ដើម្បីរក្សាសន្តិសុខនិងស្ថិរភាពសង្គមតែក្នុងបញ្ហានាងឆានុនសែនបានលេងមួយក្បាច់ដ៏ឈួតលេលានេះតើមតិអន្តរជាតិគេមានប្រតិកម្មបែបណាទៅវិញហើយនេះសូមបងប្អូនពិចារណាទៅតាមដានពីមតិពួកអន្តរជាតិគេនឹងចាត់ចែងចំពោះនាងឆានុនសែននេះយ៉ាងណាខ្លះមានជាអាចគឺអង្គការសហប្រជាជាតិរួចបន្តមកមានសភាអឺរ៉ុប28ប្រទេសសភាប្រទេស173ហៅ IPU សភានៃប្រទេសអាស៊ានទាំង10និងប្រទេសសង្គមមានជប៉ុនកាណាដាឥណ្ឌូនេស៊ីជាពិសេសមានតំណាងរាស្ត្រនៃសហរដ្ឋអាមេរិកខាងគណៈបកប្រជាធិបតេយ្យគឺលោក Alan Lowenthal និងលោក Tedយូហូតំណាងរាស្ត្រពីខាងគណៈបក្សសាធារណរដ្ឋនិងជាអនុប្រធានគណៈកម្មាធិការកិច្ចការបរទេសទទួលបន្ទុកតំបន់អាស៊ីនិងប៉ាស៊ីហ្វិកដើម្បីរួមគ្នាជាធ្លុងមួយក្នុងការបោះពួយដាក់ទណ្ឌកម្មដល់របបហ៊ុនសែនតំណាងរាស្ត្រអាមេរិកទាំងពីរនាក់នេះបានធ្វើសេចក្តីព្រាងច្បាប់ដ៏មានឥទ្ធិពលលេខ HR 754អាចរឹតត្បិតដល់ការផ្ទេរលុយទាំងឡាយនៅក្នុងស្ថាប័នហិរញ្ញវត្ថុអាមេរិកនិងបិទទឹកតាការដល់មន្ត្រីជាន់ខ្ពស់នៃរបបនារីឆានហ៊ុនសែនរួមមានមន្ត្រីយោធាកងកម្លាំងសន្តិសុខនិងក្រុមមន្ត្រីកម្ពុជាជាច្រើនទៀតហើយច្បាប់នេះនឹងជួយជាធរមានក្នុងរយៈពេល180ថ្ងៃនៅក្រោយដែលលោកប្រធានាធិបតីអាមេរិកចុះអន្តរលេខាហើយចំណុចមួយដ៏សំខាន់គឺតំណាងរាស្ត្រអាមេរិកកាំងបានប្រមានចុងក្រោយថា
ដល់ពេលហើយដែលលោកហ៊ុនសែនត្រូវសងថ្លៃចំពោះទង្វើដែលលោកហ៊ុនសែនបានបំផ្លាញប្រលោកលទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជាដែលបានរីកដុះដាលក្នុងពេលកន្លងមកមកដល់ដំណាក់កាលនេះបងប្អូនរួមជាតិគួរតែយល់ច្បាស់ថារបបនាយឆានហ៊ុនសែននេះត្រូវតែរងាដោយសេចក្តីលោភលន់អំណាចទ្រព្យសម្បត្តិនិងអំពើបំពេញបំផ្លាញលទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជាដែលស្ទុយពីឆន្ទៈរបស់ពិភពលោកពិសេសស្ទុយពីឆន្ទៈរបស់ប្រជាពលរដ្ឋខ្មែរមួយប្រទេសបើទោះជានាយរដ្ឋាភិបាលនេះខំប្រើគ្រប់មធ្យោបាយនិងព្រៃផ្សៃដើម្បីយកឈ្នះការបោះឆ្នោតនៅថ្ងៃទី29កក្កដាឆ្នាំ2018ក៏ដោយក៏អន្តរជាតិមិនទទួលស្គាល់លទ្ធផលនៃការបោះឆ្នោតនោះដែរជាក់ស្ដែងអ្នកស្រីរូណាសៀសមន្ត្រីសិទ្ធិមនុស្សនៃអង្គការសហប្រជាជាតិទទួលបន្ទុកសិទ្ធិមនុស្សប្រចាំប្រទេសកម្ពុជាបានប្រកាសកាលពីថ្ងៃទី30មេសាឆ្នាំ2018ថាការបោះឆ្នោតដែលមិនអនុញ្ញាតឲ្យគណៈបក្សសង្គ្រោះជាតិចូលរួមទេគឺជាការបោះឆ្នោតខ្លែងខ្លាយគឺមានន័យថាមិនស្របច្បាប់ហើយអន្តរជាតិក៏មិនទទួលយកបានដែរជាយុមកចង់បញ្ចប់ខ្ញុំយល់ថារបបនាយឆានមិនប្រែត្រូវតែចប់នៅចំណេះជីកឯងដូចខ្ញុំបានបញ្ចេញទស្សនៈរបស់ខ្ញុំនៅក្នុងនីតិកម្មក្រឡាងតាំងពីឆ្នាំ2013ម្ដងរួមមហើយថាយើងជាប្រជាពលរដ្ឋខ្មែរមិនត្រូវគាំទ្រនាយឆានមិនប្រែនេះតទៅទៀតទេព្រោះបុគ្គលនេះជាជនក្បត់ជាតិយើងជាខ្មែរបានដឹងនឹងយល់ទាំងអស់គ្នាហើយដូច្នេះពេលនេះនាយឆានហ៊ុនសែនត្រូវតែចប់ពីឆ្នាំ2013ហ៊ុនសែននៅមានល្បិចបោកអន្តរជាតិបានតែលើនេះនាយឆាននេះអស់លក្ខហើយតែមានចំណុចមួយដែលខ្ញុំគួរតែជម្រាបបងប្អូនថាបើដឹងថាហ៊ុនសែនបានចង់ចិត្តធ្វើជាសត្រូវនឹងអន្តរជាតិហើយមិនដូចមិនរុញទូខុនសែនឲ្យហូរទៅតាមខ្សែទឹកទៅហើយដល់វេលាក៏អស់លោកខ្លះបែរជានាំគ្នាហុចនំជើឬមួយអស់លោកបែរជាធ្វើតាមបំណងហ៊ុនសែនទៅវិញនេះខ្ញុំចង់មានន័យថាពួកអស់លោកដែលបង្កើតជាគណៈបកផ្សេងផ្សេងទៅចូលរួមបោះឆ្នោតប្រជែងនឹងហ៊ុនសែននេះហើយគឺធ្វើឲ្យហ៊ុនសែនរស់ឡើងវិញផ្លូវមានតែមួយទេគឺអស់លោកដែលបានដាក់ពាក្យចូលប្រកួតក្នុងការបោះឆ្នោតរួចហើយនោះត្រូវតែទៅដកពាក្យនោះមកវិញទាំងអស់គ្នាហើយទុកឲ្យនាយរដ្ឋាភិបាលនេះបោះឆ្នោតតែម្នាក់ឯងទៅពេលនេះហើយរបបហ៊ុនសែនត្រូវចប់ព្រោះអន្តរជាតិគេមិនទទួលស្គាល់ការបោះឆ្នោតបែបខ្លែងក្លាយនិងបោកបន្លំមតិជាតិនិងអន្តរជាតិបានដាច់ខាតខ្ញុំនៅតែមានជំនឿថាពិភពលោកនេះប្រទេសជាច្រើនគេនៅមានសុភនិស្ស័យនៅឡើយហើយខ្ញុំក៏សូមជម្រាបដល់អស់លោកដែលបង្កើតជាគណៈបក្សថ្មីៗទាំងអស់ថាអស់លោកគ្មានសមត្ថភាពយកឈ្នះលើគណៈបក្សនេះនិចាមមិនតែឬគណៈបក្សយួននេះបានទេព្រោះហ៊ុនសែនវាជាកញ្ចែយួននេះវាធ្វើតាមតែបញ្ជាយួនទាំងអស់សូមបើកមើលចុះត្រង់នេះត្រូវអស់លោកជាអ្នកបង្កើតគណៈបក្សថ្មីៗទាំងឡាយត្រូវយល់រឿងពុតនេះសូមមិនមកយកវិញខ្ញុំក៏ដឹងថានាយរាជការហ៊ុនសែននឹងឲ្យគ្រប់គណៈបកថ្មីថ្មីនេះបានម្នាក់2 3អាសនៈប៉ុណ្ណោះហើយហ៊ុនសែនវានឹងកើបយកជាង90អាសនៈទៀតមិនខានពីនោះហើយដែលនាយរាជការនេះវានឹងឲ្យសាភីកញ្ចែយួននេះធ្វើវិសោធនកម្មច្បាប់ដើម្បីចម្រាញ់យកធនធានធម្មជាតិនេះមានដែរកម្ពុជាយើងយកទៅបម្រើមហិច្ឆតារបស់គូសាប្រគល់ហ៊ុនតាមតែអំពើចិត្តបើអស់លោកយល់ពីមហាគ្រោះថ្នាក់នេះហើយសូមអស់លោកកែប្រែគំនិតដកពាក្យឲ្យទាន់ពេលទើបមានឈ្មោះថាជាអ្នកស្រឡាញ់ជាតិពេលនេះជាពេលដែលខ្មែរយើងមានឱកាសល្អសម្លាក់នាយរដ្ឋាភិបាលនេះបានហើយបើអស់លោកចង់បង្កើតជាគណៈបកជួយជាតិគួរតែចាំសម្លាក់នាយរដ្ឋាភិបាលហ៊ុនសែននេះឲ្យរួចសិន
บ่อัดปีเดริชานุนแสงได้ถึงยื่นไอ้เชียนตรงกับมชนาบุญโดยเสรีนั่งเมียนจุดเตทอแต่บารมีเดริชานุนแสงหรอยื่นต้องออกเนี่ยนั่งเมียนได้กรรมเชียร์เราถือละนรกแต่รวมเหมือนกัน ที่คุณคิดทางสาวิจุขมาให้พี่ผู้โลกเรียบเรียงจุนบางคนสนับปีรัฐมนตรีสตาร์ตาราธมริกดาวิชกรีกรุปรามานุสไลน์สมัครสู้มาคนโซสุเกษียรการวิจุขมาให้พี่ผู้โลกจิตนิกรุปรามานำสเตอร์แบ็กจุลยกกอดมิ้นได้พิจารณาเนียนเนียดาวการเชิงมาปีกัมพูชียอมมาจิมเรียบโลเนียนเนียดับที่ตาหายเพราะมุ่ย เรื่องเดชรานเจรตพอลในการควบคุมประเทศคอสโกแต่พวกเมดนำในระบบชังไรระบบเดชานที่ปัญหาพิจารณาเจ้าปัญหาดอสไลตั้งแต่ปีพุทธเดชานกันอนาคตโดยเจริญเจริญเกรย์กรอรับรอยครูซาเพื่อการต่อว่าประชังมนุษย์เนี่ยคืออาจารย์ไรลียงผัดในเวทีออกงานเป็นอธิบดีบาลตัวสัมปทานใด แต่จะเกิดรับมือรับสายในตาใบเรื่องกรุณาจราจรดับบรรดาเอาไอ้ขมาสลับหนึ่งรูปเรียงรถไงฮะโดยท่านิกูเชียแกตนาระบอกกรมมนุษย์นามุยแต่เจ้าไอ้ขมาสลับไอ้พดปูจ่าอ้อพิการไปเชียดวนเรื่องอำเภอปุกรลุยรมลบฉบับได้บังกราบมันใจอ้อลอยเคยท่ากัมพูชีปุกรลุยปีเลอะเรากล่าว บาดนเมียนเรื่องเมียนประเทศบอดชานอย่างที่ได้เมียนไงรบนมาสลายคืนราบนากัมพูชีเมื่อเราครบครองเรากรมมนุษย์กรมอำนาจปุยยุนโดยได้ยืนเคืองเชื่อเรื่อยๆทางเมียนอดัมสนัยแปะกายโปร่งเปรียดได้เหม็นเหม็นเชื่ออดัมสนัยขมายหายบ่มราการคลองกองเลือดสโปรเคมระภูมิมันได้ส่งโกบาจิตได้ หรือขนมสถาบันดอกใจดอกใจจีดนะประกาศนะฮะไอ้ชมหนึ่งบรรทออริกาจูนมิดเนสดับออกบัญชีของปีพฤติการเนียนเนี้ยขนมโปรเซ่ไว้บักยำดังถ่าเมียนบองโอนเมียนประมาณเนี่ยเต้ดับปึ้งวิจิวขมาจิโกโลกลงการสไวน์โลกกำลังประจำไงโน่รู้โดยเชียงบาดมานิเยฮานิเยจีดยืนสับไงเมียนประพบตัวเมียนจานเอชการ์ดา แต่ปีจองสัปดาห์ก็ลองเมาก็มีเพียบจราจรบันทึกการบาประเชียร์โปรรอดโนตามบรรดาเคลือที่รองตักเมาชั่วเตอร์ไฮบัตดัมบองตามเพลเชียร์เล็กพรำบางคืนขบวนรถยนต์รถเพียรได้โยเทียจิตราอันใจปีบันเตียกองไอกระเพียบองกระแระอาควางรวมจังสีเฮียนองกระแระกันกับเพลิงโจรงจางและวิเพียร์คละปานจงเอาปรับท่า การจงเอาปรับท่าการเป็นเจงใส่ดมโยเทียในกององกระอาสมัยความนี้เวลาดำใบกำยานสตรอว์แต่อาจในการเมียนน้องดำน้าช่วยต่อการกับบอชนาวสกายเราเพย์กระบวนการกระดาษแนะนำเพื่อในกองไอกระเพียบองกระชมวยาตุ้ยปันเจงบกบมพลือปรับสาธิรณาจนท่าทูลตอนนี้ คือดำไปแต่โจรวมล้วนผิวหะเยตรานั้นจะเพื่อในจองไขนี้ไอ้ขาดบัตรลำบองครองออกกาที่เวียรุมลึกคูบชั้นนำกุมนัดระบอโยธาภูมิเพียรตีปรัมในขาดบัตรลำบองนู่บาดดำนั่งกู้เอาทุ่งจวนพุทธิสคือเรื่องตึกจนเล็กน้อยนกนุ่มเป็นเราเปิดดำเนินเพียงแค่ปุ่ยเมย์ปีเมย์ เมียนขมาเนี่ยเป็นเจงยุบบอลเก็บบานในเยธาเราชอบชีวิตไล่เกี่ยนเนี่ยแต่จีปุ่งรีไรบังธรรมจีตหรือก็จีเอาไปเจ้าล้างข้อแต่ชอบขมาดาวในโยบายเราก็รูปปณิยกรรมมันดังมาปีพุกนานุเตกินน้ำเนรลุบบังบัวไผ่สางตะเกียเต็งเสงจำนวนวิ่งตัวไอ้เพลิดเพลาคล้ายตะเกียประลายบังโฮตึกเปรียบเหมือนเปลี่ยนแคล หากว่างเดือทอดเจมันุไพรรอนเอาขนมพวกขนมจุลามาอ้อมวยจุ่มเฮียงจีวิตรบาลีตาหายเล็กแน่เล็กจนเล็กเพลิดเพลินเอาในนุ้งเมียนปัญหาไว้สำหรับเวียนซีประเภทเด็กนกบายตรุงชูอยู่เต้าจุลามชูคลายตะเกียกระโอบไอ้นึงมาอารมณ์ยังเงี้ยมันจะสับจิตกรุปรปานจำบานจุ่มเรียตาหายถ้า
ยืนเวรนเอาเปียปิงกรองพรมปิงกรันตายในจุมวิพยาควางขบายวิมีนไอกระเดะก็สักแต่จิตใจยืนไอ้ยืนยืนนั่นยืนยืนลงลังเริ่มใครรวมจังประดับอาวุธเอสกาเรียมจำจะได้ยืนไม่บานตัวเป็นเชียปรองเปลี่ยนกลายขมาบ้าบ่าวหลังกับยืนปลัวปีมวยไทยเติมมวยไทยปูอากันโตมีกันตึนเวียนยีรุมเล็กกุณโนปการะระบาปูเวียนหนึ่งชบเวทาบามินบานพวกอันปูอาสนาเองไอห้องขนมกันดับได้ปอลปดอยู่หนาวอีอรุณในนี้กี่ที่มาเตรย์การสิเจจหรือสิเกลไคลน์เซ่เลยกรุบบันไดขณะนี้เป็นพอดีเรื่องแต่ใต้ยังกลัวตัวบอสนาวหรือมันบอสนาวแต่ใครที่มาไปผมบุญกากระดาข้างมือนี่ตัวเชียงบานจุมเรียบหายถ้าได้เนื้อเพี้ยก็มันละอตัวบอสนาวก็มันละอเราและขันปัจจุบันนี้ทวีปตุกัมก็มันละอรถตัวอาเดริชางเกิดตะปีเตรียมทวีสังเกตมาเลยประเจี๊ยบรอดขณะป้าตัวโตและบานเจ้าสควอชเจอรวมการบอสนาวจำนวนดอกผมบุญขณะป้านุกัวตายดอกขุนเจนบาคุณเจียระนาปะพระเจ้าที่ประทายติดประกับในจังบาลกาบอชนาวมุ่ยดัสไรในยุทธทัวเป็นประกับตัวสารัฐอเมริกาใดสาธิบอโรปใดหรือตัวเจียองการสหประชาชาตินั่นก็ได้ตามระยะลูกไรโรนาสมิธตามระยะจะมาจะให้ถ้าน้องสถานที่ปัจจุบันกาบอชนาวไงมาไปบนบนกากระดาษตัวยกบุ้มบานลายแอดพอลต้องอ้อระบบขณะปะตีงงตัวโตยสุดท้ายมันบานเติร์ดสว่างมาเห็นปะมวยนู่อาอ้างท่าบะจังเอากำสุขาบานตะตัวสไรซีฟเติร์ดบอชนาร์เอาปุ๊กเกย์บาดเจ็บแฮตทอลระบบคนไฟสมอต่อสหรัฐอเมริกันอ๊อกกรม CAA แคนเบเดียนอเมริกันอะไลน์มันตรงเฟอร์เวติกาดอลอำนาจดอลประชีพรัฐCitizen Empowerment Forum มุ่ยนักเตะกันดาแข่งกล้าวคือนักไทยที่ดับรำกันดาจับปีมองประมวลพฤกษ์เราดับมองดับปีไทยตรังนักไอเมสันดิสทริกกัฟเวอร์เมนต์เซ็นเตอร์เลขหกสิบรำโซนประมปีโคลัมเบียไพค์ตรงอนันเดลรัฐเวอร์จิเนียมาไปปีโซนสุดใบดาวิติกานี่หนึ่งเลยเยอกับบัชนาจิตในกัมพูชีคำนี้นอกปีเพียสราตายหนึ่งอันเจินเวคมินที่ขนาดปากเซ็งหนึ่งนาจีเนี่ยนโยบายหรือเนี่ยวิเพียมาเกี่ยวร่วมในเจนมาแตะมันเนี่ยดับนาจีหลายโลกตัววิบัลประทีน CAA บางชนาเวคมินเจดมนาขนาดปากสังกัดจิตเจดมนาขนาดปากประชีจนแต่ยุ่นมากเจียตำนานขณะปะประเทศไต้มูลฐานโลกฮ่องลุ่มปีออสเตรเลียโลกเนียนีปีกัมพูชีโลกพรุนซุนราประเทศกรมประชาธิบาลซีดับเบิลเอหนึ่งโลกมานาดและจีนแคลมเมอร์กัมพูชีนู้อือรบที่2ก็มีเวทสมนุนหนึ่งจำลาย5นาทีให้หนึ่งสิกเลคลายดาวเวทมินเกตยุมือรูปมันต้องเป็นจับได้มาแตะโยบอลตะบอลลูกตุ้ยบอลถ้าการเลยนี่คือเชื่อสำนักกรรมวิธีไอ้โลกปรุงส่วนร้ายกบาลสายตอบตัววิ่งทากรรมวิธีหล่อหายไอ้ตรวจดอกดำน้ำ CPP เจ้งเพราะ CAA กำตรงขณะปะประชีตะปไตต่างอ้อที่ไอ้ CPP เป็นแม่เจ้าขณะปะประชีตะปไตไล่คราวปีนี้โลกปรุงส่วนร้ายกบาลเกษตรธาสารสวัสดิ์ในวิชุขมาปิภพโลกหนึ่งเป็นจูนวิดีโอประวัยดับนาทีในปีเดือนนี้คือเรื่องกู้หรือเงินกู้จะรุ่งกับบอสนาวต์แต่ CAA จะใส่นักน้องออกกาเวดิกาประเจี๊ยบรถเลิกนิฟองได้คือนักชายที่ดับพร้อมกับกระดานุบ้านเราเป็นต้นเงียนศึกในสมรจัดอย่างนานหลายทีบางทีเราพรุ่งส้มร้านในเยสันยายจังเพราะโลกวันตุลาการมาปรับเชื่อมถ่านในเมืองเวติกาเราอารัตเวอร์จิเนียโลกก็ดังกับย้อมเราสวยชั่มไอบริองโก้เราสนาไอสมทอดวิดีโอยกไปจากซ้ายนอกโอกาสจู่ประจุนุไอเข้มคิดท่าเชื่อมส้มปฏิสัยแค่ที่ย้อนนิ่งเลยจ้ะมันบ่งก็โยนสลับแต่เรานี้สมประโด
ដោយសូមអរគុណលោកប្រុងសុនរាដែលលោកគិតថាមតិយោបល់របស់ខ្ញុំមានតម្លៃគួរដល់ការយកទៅបញ្ចេញនៅក្នុងវេទិការបស់អស់លោកអ្នកបញ្ញវន្តនិងអ្នកនយោបាយសំខាន់សំខាន់ហើយផលដែលខ្ញុំបដិសេធព្រោះជំហររបស់ខ្ញុំលើការបោះឆ្នោតលើនេះចាំបានប្រកាសជាច្រើនដងហើយក្នុងនាទីពីនេះពីនោះនេះ เวียเป็นข้อปีจำโหรบอมนุษย์เมียนสเตปัญญาธรรมดาหรือมนุษย์ได้แจ้งปราศพแผ่นิชัยจะตู้เติมหรือควายกรุบรูปบาสระลังเชียดเราก็มตะโจรวมกาบอชนาวได้เชียร์ละใบเลี้ยงเศร้าระบอมนุษย์วิกลจริตชั่วคนแสนหรือนิสัยปนอจนเจ็ดขมายเสื้อตายกรุบรูปหรือเลี้ยงตายปวดได้เก็บกับมุกเติมหุ่นแสนหรือขณะปะยุนบังการ ยังเมื่อเคยหายถ้ากาบอชนาวตนาตีประมุ่ยนี่ตัวโยกมันบานไล่เพราะเวียนมินสไลมินยุติทว่าเอาการคลำเมลกาบอชนาวตักวาสาโดยเจียคอมเฟลนิกเฟกหนึ่งดำลาเพียบอันรายเจียที่บ้านประกาศดอกฟื้นเจงปีกาตามด้านตามสังเกตเมลกาบอชนาวหรือมิสไลเพราะแต่ปะเวทานโยบายดำมินหล่อนุ โดยตัวเองทางกูจูบอบานอุดอางทาเกี่ยบานตะตัวเนี่ยสมาชิกจีเนี่ยตามสังเกตการบอชนาวด์บนสายเบ็ดการจะชมวันนึงเราเต๋อสายสมุยปันประมุ่นร้อยเก้าสิบประมุ่นเนี่ยที่สถาบันหนึ่งสมาคมจำนวนแปดสมุยที่มวยแค่นี้ก็มีเนี่ยสังเกตการอันตรายเชียดดับตรงปีเนี่ยเสียชีวิต มาปีประเทศภูมิสังหาบริเวณนั้นเช่นกูจูบอก็กำปองเป็นนิดคุณสมบัติอารมณ์เนี่ยสมาชิกสังเกตการรำปอนจำปีร้อยดำมวยเนี่ยเซนเตียที่องค์การสมาคมกรองศพจำนวนประมุ่นทั้งเนี่ยสังเกตการบริเตฟาเตียที่สันนิษฐานอันตรายเชียดในขณะบ้านนโยบายอาซีอีกับที่พอ เรื่องดาวมันอาจจะตัวยกบ้านคือกูจะบอกนี่แต่มาเราให้ดาวเรียนมันจะตัวลุ่มเอียงตัวค้างขณะปะการนำนายเฉยแต่พอสำคัญเด็กยำสมดอกขลุ่นตัวเจียตัวโจรุ่มดาวตรังหรือดาวประยาวก็ดาวนุคือสำนักบอกยำแต่ถ้ามันกลัวตัวโจรุ่มกับบอกชาวนุเรียนมันเล่าตรำ แต่เต้าเพื่อเจรนาต่อสู้ประชังอำเภอบ่มเปลี่ยนฉบับระว่าขวางโครงการจับรถกำสุขาดักกุ๊กนึ่งเชียร์อารมณ์เล่กนับป่าสงกรเชียดยังกำโตรจมโหต่อสู้ตายยืนเชื่อถากไม้เต่าตายเรือบ่มระเราแต่บ้าบ้าลาไม้เราแต่เกราเราเมียนแต่เพลนิเต แต่อาจช่วยรุ่นต่อในดากัมพูชีตามเรียกการพาโดระบอบและจีระบอบเดริชานเซียงถึงจะยวนตั้งเอาไอ้ขมายคราวหลังของโอกาสคนควบตีปีในการเผชิญเรือรูปโลกบันทึกการเลยแต่เมียนเมียนและทันช่วยดามซะหายเวทิกาอินเทียซาวก็ประพฤติเต๋อจิตมุ่ยสัปดาห์เราให้คู่ ปีนู้สหายพร้อมดิฉันแอคยำนกกราวใส่วิ่งหล่อเชียวอารมณ์เนียงมันสลับจิตีกรุบกรอบอ่านอารมณ์เนียงเชื่อเรื่องเชื่อมันสำคัญเด้แต่สำคัญคือเยอะมันคืนกันแต่ฉบับทากรรมปีนั้นเรียกมีนแม่นมาเรียบังฮานครวนครองตรงตรีคลายคลายสลายกรมเปรียหรือพระองค์มาจ่ามาเตะเผาเจียประเทศคณะป้าฟงสุนไป สีเปตตัวโยกเอ้ระวังระปะสังกรเชียดจำนวนสายสมุยเกยเราดาวระปะสังกรเชียดบางเจ้ารุมเลี้ยจังบ่มเปลี่ยนกำตามตอนร้องตัวชูประสับหนึ่งเครื่องหน้าจราจรแต่บรรดาเอาปลุนสายประเทศเหล่านี้รวมรู้บัวหายเจียเยระบอบร้องคือเนียนเนียงอุปพลานึงก็สลับ นี่จะตุกขาเยี่ยพ่อในบาปกรรมแต่มาจากของนี่บานประพฤติแล้วนี่จำบานดำเนินทาขวางเรียกกันหนึ่งเต้าโคตรขาดบัดบองมนุษย์ที่สลายระบอบเวียเราลือทาเนียงบุญรานีซำเฮียงเหนืองทีเตอร์ชื่อทวนรวยเครื่องคล่องมา
ហើយវាស្រាប់តែហោងទៅមែនផែនដីខ្មែរក៏នឹងស្រាលមួយកម្រិតឥឡូវយើងមានស្ដាប់ជាទីក្រុមរាមអានថ្នាក់នេះខ្ញុំនៅមិញម៉ងម្នាក់ឯងហើយបរិយអង្គរហើយបានទទួលឋានៈជាប្រធានរបស់គម្រោងសាងសង់មជ្ឈមណ្ឌលវប្បធម៌ខ្មែរពិភពលោកនិងសហគមន៍បរិយអង្គរនៅកណ្ដាលវាលនៃរដ្ឋ นอร์ทโรไลนาบายต่อค้างกลุ่มแดนรัฐเซาท์แคโรไลนาโน่ยุโปโลเมเนียนได้เป็นตันสกัลกลุ่มรองนี้ยำสมจิวิธายังมีบ่มน้องบังการภูมิขมายมวยประจุมวิ่งมาเชะมันโดนวัฒน์ทอและน้องนุ่งหนึ่งเมียนวัดนุ่มอโกวัดมันตีลงเวไอกาเป็นนี่ก็หนึ่งเมียนสมน้องเซซีกิดโดยเจียมันโดนสลับปะได้เจตีจูประจุมเพื่อบันเทียนเรียบมงคลการหรือเรตรีสมาสอเนื้อก็เมียนกำหนดปัสสาระมันตีผ่องได้ จะสมัญเจ้าท่าในซาปเตยได้รอบริยงโรทมเปยเยื้องหนึ่งใจใดนี่เยื้อใบสังกัดหรือใบดำบันน้องดำบันตีมวยตมหมหรือดับพรำเอเคอร์มาหนึ่งสายสับประมวยเฮตากันละไอขนมสายสับประมวยเฮตากันละนี่เยื้องหนึ่งบําใบจะปีไงจะปีสังกัดสังกัดตีมวยตมหมหกสิบปีเอเคอร์หรือมาเพย์พรำเฮตา สำหรับเชื้อมัชชะมันโดนวัปปะทอแต่ยืงยังจับดามสร้างวัดนุ่มมุนเกรอสมาชิกมุจนวนปรัชนาจองบ้านแต่ในสำหรับบรรจงอัตเทียตระบอบบกตะบรอแต่ยังมีสมาชิกในบ้านตะตูลมรณะเพียบรีโลกในสหายมุจนวนได้เนื่องจากอายอดัมยุทธเชยเราประเทศแคนาดาในโลกบรรจุอุปถัมภ์กลางโลกกลุ่มนี้อย่างมุดม่วมตั้งแต่ปีจับนาเมา ได้ดัสซาลปีเฟอร์มาจะทำแบบปะทอเมียนมาเพย์มวยให้ตากันละคือ50ใบเอเคอร์ในนี้เกียร์สหกุมหรือภูมิขมายตรงเนี้ยดัปรัชนาสร้างสองเพียงอาจมาสร้างบานพิมพ์กล่าวจะเยอะบานทลองสถาปนาหรือไซแพลนหรือไฮในนี้ยังใจเจ๋งเจลโลน้องเมโลตมหุมมือปันดับไอตรลาแต่สมานึงมือเถียบบ้วนในเอเคอร์นั้น ถ้าจำพวกเตยได้ดาวหนึ่งใจเอาสร้างสองเพียงนึงยังหนึ่งกิตาประมาณมาเพย์ให้ตาแต่เจ้าเพราะเราสร้างสองเราสโนหรือกับจีกระจีกระไรเองดิฉะนั้นยังมีได้สำหรับใจเอาสมาชิกจังอ้อมาเพย์เมินไมโครลาสมานึงร้อยเก้าสิบกำไบโลบา หรือจังทาตรมตายมร้อยห้าสิบโลกบาลเพราะวิจารณ์เลิกปีศาจในเท้ากาลงขนาดนี้เราตีให้เพราะถ้าบางซาซูเกซาซูไอ้ไงแต่เนี่ยน่าเดาเนี่ยผมน้องจองมาสามเพื่อนมาที่นี่เจ้าหน้าที่ยืนในรัฐบาลเราเนี่ยไอ้มาสามบาลเราได้ยืนบางคลองไหนน้องแต่ตรงกาสามสองนึงก็มันเร็วบางไซจานยาเทียบอ่ะโดยเฉีย กระทรวงคลังนะกระทรวงใดนั้นกระทรวงคลังเพี้ยบ่าพลัดเรียรวมเป็นโจ้ดอกน้องคล้ายสั่งสองหนึ่งบ่าบางทีเยี่ยมเงินออกกาไอ้สั่งสองบานนี้เหลือมุนไทยคล้ายตัวหาคลังเมืองถัดคล้ายไหนนั้นแต่คล้ายนั้นเอาปีกระทรวงเจียประควันปลูตึกอ้อยนั่นบ่าเรียงเรียงมาทม อย่างนั้นเป็นไรไอ้กระดาษบานสาสูเป็นเจ็ดได้เก็บปากท้ามันไม่เพื่อประพันติดลอยกับบ้านบาดเจ็บเจียเพื่อยืนมันจีจรานานาเดี๋ยวนู้นไอ้ไตโลว่าโลนึงเรียกทมเจียงกันละเอเกอร์บันไดทางมาหนึ่งปีหุ้นตัวเองก็สั่งเหมือนหุ้นมวยเจ็บบุญเอเกอร์ปีหุ้นเรียกกันละเอเกอร์หรือปีปอน มาเพย์มาตรลาปีปอนมาเพย์มาตรลาหนึ่งยังอาจดักสติแข็งบานว่ะที่อ่างพลาสติกทมนึงกราบใดเดิมให้ดาวเวียปิ้งกาเอเวียปิ้งกี่ก็มาโบมอยู่เดิมสองกบฏชาเยื่อเราเหม็นได้ปีดมหรือปีดมอนติดสรบจิตใจได้มาร้อยสายสับตรงปีเอเคอร์หรือประมาณเจียหกสับเฮกตาเทียบบาน กิจโลไอสั่งสองเจ็ดบ้านประมาณเจียประมวยโลที่นอ
ปัญหาเรื่องใดสำหรับสร้างสร้างเสียรายเป็นสถามันมีแนวโน้มมันเลิศต้องออกเงินตีบ้างปัญหาเป็นนี่คือเรามีสมาชิกจานโดยเนี่ยได้มันตันบานช่วยบังออยกรุ๊ปดำไหลกำนัดบ่าอย่างกำนัดท้ามวยหุ้นมวยเปิ้ลใบร้อยบ่าผมจังใจก็เอาเป็นจังจะจ้องไปพร้อมเงินจานเนี่ยเงินรถเราเติมบุญร้อยหุ้นบ่ามวยร้อยหุ้นสบาย บ้องรุบมือปนใบรอยดิฉันนั่นสอประมาณใบรอยพลายหุ่นทิศอันเอาควะผมบ้องไอ้กลุ่มเอาไม่เอาครูนลูกในเมียงแต่เอาบ้องมันตันกลุ่มนั่งเนี่ยปิ้งตี้แบบหนุ่มกาโจรวมสร้างพุ่มควายถ้าเยื่อนึงเรียนภูมิกลุ่มรู้เตะกลุ่มรู้ด่านหนุ่มสร้างเอาเตะจอโจตะเลงบ้านโจเตอร์สนะเนื้อก็บ้านบ้างแต่จีบแซ่บ้านเดียเยื่อนเรียนมาจากเตะเราเนี่ยไอ้กิจโจตุ่มเออ การจีบแซ่บ้านเดียเยื่อนเรียนมาจากเตะเราเนี่ยไอ้กิจโจตุ่มเออกรรมพิษกรรมไงหรือบอกมาไอ้เฟอร์กลุ่มรู้ปีจีบประจำไงหรือบอกมาแต่รวมเราอย่างนาไอ้จังที่อาโจรวมตัวเปลี่ยนใบตามแบบไม้ปลอกมะฮกไม้ก็บานแต่วันนี้เยื่อนเรียนเตะหรือบอกเจียงสละเจียงสมัดเจียงโตเตะเป็ดอสัตโบราณแต่ไหนก็จะบายคืออา โจฮุนที่นี่บ่าฟื้นเตะสมณะบ่าโฮมสเตย์ก็บ่าฟื้นเมื่อปีครั้งแล้วมันข้อปีโตมสกสลายไปทางขนมหนึ่งเมียนอเมนิตี้คือเครื่องสมรูปกายโดยเชื่อมาซินไปเจ็บบุกเรตูตะเกาะละบ่าสำหรับเอาชนะเราบ่าให้ได้ดันนอสอลนี่ยังไอ้ฟื้นสลายบ่าฟื้นสลายโจสลาวเองอย่างเขานำตัวเมนเทนเสมอเราดูกระดาวโดยแค่นี้บ่า ไอ้ดำเสาบานตันตันเราเหนียเราจะเจ๊ยังก็ตามหนึ่งครับไอ้ดำปูดดำสันได้ก็เฟอร์ชมกาอินทิสไอ้เกียชมกาปลายถุงกางใบชูจะดำมาทางโฮมสเตย์นี่เราจะทานแชร์กับบ้านสำหรับมาจากเจ๊มาจากใดนั้นมาหน้าเหนียวเราขายน้าขายน้าคุณเนยยังก็เอาไปจูบมา เมนวิธีการเพื่อจะได้บานชาญญาณจัญญาติดไปตะยิงกินบางเมียนเนี่ยไปจูงเมาขณะเราทีนี้ก็บานไปไอ้หนึ่งง่ายปีเพลิดเพลินเต็มแต่ก็หนึ่งสู้โปรเวสงัดเธอสู้เธอเอลวัสอาเต๋อบางเมียนอดเชียนไอ้เคยเชียอดเชียนประวัติศาสตร์แต่ยังเอาท่าใจสู้มรดกเตยบอลน้องไม่ปวดกาลนั่นก็บานบ่า จำกระดานเลยจ้าเด้อเมื่อก่อนยื่นเตาชนาวบานประจานยื่นก็อาจจะดาวน์โดยสร้างซองของเป็นปัจจุบันใดหรือเปล่าเยอะเป็นคลาวด์เฟียเจย์โดยจะสร้างเทเลโกราคือคลาวด์เฟียนโกทอมนู้นเป็นมาดมไรในนั้นแม้จงสโนว์เราโจลนั้นคือวัดพนมบ่าแต่วัดพนมบัดชนายประดิษฐ์ดาวเมียนจะได้เรียกปอมเนี่ยเมื่อเคย ที่จะง่ายเรื่องจริงใจพลืองานลิตรได้เลยคนพนมบ่าโอเคแค่มังคุยโยสับสันดาหยุบเปรียบเทียบพลืบางปนังปนังกุจ้อจันไงกร้อยแค่มังโยสับต่อตัวทีบางมันนึงจะเรียบเรียกแค่มันสมสุขการแก่สำเริงคนเต็กประวิชัยนั่นลุงยังจอมพยามาลุจีประกรุบเทียหุ่นหรือก็ประ ช่วยอุปถัมภ์กลุ่มโรงประจำสนามหรือก็ช่วยวิจุขมาวิภพโลกหรือก็เพลงเสียงเทียดบาพยาเมาเขี่ยมกบาลคือพยาเมาอาศัยฐานตามสปีชจะสมุยเซาชิกเกนโรดโรแลนด์นอร์ทโรไลนาเฟนดีเอททรีเอดีทรีหรือก็พยาตโลกเฮรันยิตหรือว่าบริยงโกคือโรอินซารีว่าอินซารีแต่เล็ก มาไปบุญส่วนผมไปอีเกิลโรดชาร์ลอตต์นอร์ทแคโรไลนามันเป็นเวอร์จิเนียเด็กงานมุนชมอาจจะอ่านข้อสุนทาเวอร์จิเนียกันนะมันเป็นนอร์ทแคโรไลนา 28-269 มาสมอคุณมาก็จำเรียบเรียงไงกล่าวจุด